जे आज्ञा गुटे कथा ध्यान दो नव दुर्गा रु जुड़े दुर्गा कर श्लोक कहिथिले मुई बेस ऑन आर अष्ट दुर्गा जदी देखाय नेलु बाबा बेस बेस हेलो पड़सी हेटा के बोलसन हां बोलसन ने अष्ट दुर्ग षड दुर्ग पड़सी मनीष जीवन रे अष्ट सिद्धि नव निधि अछि अछि ने अष्टटा दुर्ग परे अछि ता दश महाविद्या हां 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 एवं नव दुर्गा अछन अच्छा अष्ट दुर्गा हमर अजा पर बला आज 8 नंबर दुर्गा पूजा पाछन बला हता के कथा के तुम जन केंद्र छ आज्ञा मनगना सुन न पाए बार बार हां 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 छी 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 हमर उत्तरटा भूल हला कि राइट हला जे हमर बागा भाई तो ना कहला हमर पिला बुझलो कि नहीं हां क्या जाना धीरे धीरे मना छाड़ीबा विषय ठारो करिबी गायन हो सुनो सुनो सुजा जानो धीरे धीरे मना छाड़ीबा विषय ठारो करिबी गायन जे धर्म रतुबा महेशमती आज्ञा कपिल सिंह के छाड़ी के पले जाय छे सिंहल दीपक दिने कर घटना है जे गाना महिषी ऊपर जेते बेले बुलु छे महेशमती बा धर्म रतु ये समय रे जमंकर महिष कृतांत महिष देखि छे जेते बेले देखि नै छे करि छे गाना पोछा पोछा केंदा दौड़ौ छे जेते बेले पोछा पोछा दौड़ौ छे धर्म रतु करि छे गाना अरे जमर महिषी के देखी से तो जाई छे डरी जमर महिषी के देखे से तो जाई छे डरे जमर महिषी के देखे से तो जाई छे डरे ए देखो भये पलाए रति क्रीड़ा करिब बोले देखो भये पलाए प्रतिक्रिया करिब बोले देखो जे पलाए प्रतिक्रिया करिब जमर महिष के देखी से तो जाई छे डरे जमर देखो भये पलाए प्रतिक्रिया करिब देखो भये पलाए देखो भये आया भୟରେ पलौ छे ये महिषी पलौ छे एवं महिष गोड़ौ छे अरे पवन बेगे देखो से पला देखो से पलाए अरे
ଆରେ ମାହେଶମତୀ ନାମ ଜାଣ ଆଜ୍ଞା ଭୟରେ ପବନର ବେଗରେ ପଲଉଛେ ପଛରେ ଯମଙ୍କର ମହିଷ ଗୋଡଉଛି କେତେ ଦୂର ଦୌଡ଼ା ଲାଭ ପିଲେ ଆରେ 9 ଲକ୍ଷ ଯୋଜନା 9 ଲକ୍ଷ ଏ 9 ଲକ୍ଷ ଯୋଜନା ଆରେ ଗୋଡାଇଲା ସେ ମହିଷ ନବଲକ୍ଷ ଯୋଜନା ଯେତେବେଳେ ଗୋଡେଇଛେ ରତ୍ନଗିରିରେ ପହଞ୍ଚି ପଡିଛେ ରତ୍ନଗିରିରେ ଥିଲା କାଣା ଶିଶୁ ନାମକ ବଟବୃକ୍ଷ ତଳେ ଆଜ୍ଞା କୃତାନ୍ତ ମହିଷୀ ଆଚ୍ଛା ଧର୍ମରଥକୁ ଆଜି ମାରି ବସିଲା ଆଜି ଧର୍ମରଥୁକେ ରାଗରେ ଯେତେବେଳେ ଶୃଙ୍ଗାର କରିଛେ ଯେ ଯମଙ୍କର ମହିଷ ଯେନ୍ତା କୃତାନ୍ତଙ୍କର ଔରସରୁ ଧର୍ମରଥୁଙ୍କର ଗର୍ଭରୁ ଆଜି ମହିଷାସୁର ଜନ୍ମ ହେଇଛେ ବିଲକୁଲ ମହିଷୀର ମୁଣ୍ଡ ଏବଂ ନର ଶରୀର ଗୀତ ମା କା ବୋଲିଛେ ଏ ଧରା ପଡି ଗଲା আজ কলিয়া ঠোসা ভাসি গলা ধরা পড়ে গলা আজ কলিয়া ঢোসা ভাসি গলা ধরা পড়ে গলা আজ কলিয়া ঢোসা ভাসি গলা গুপে লগেছে ঝমেলা গুপে লগেছে ঝমেলা ঝড়গুলো গুলো দেখ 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 মায়ের মহোৎসব সারি দিলা দেখ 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 মায়ের মহোৎসব সারি দেলা দেখ দেখ মায়ের মহোৎসব কা বলেছে এ ধরা পড়ি গলা আয় গলিয়া ঠোসা ভাসি গলা ধরা পড়ি গলা এ ধরা পড়ি গলা আয় গলিয়া গুপে লগেছে ঝমেলা গুপে লগেছে ঝমেলা দেখ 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 মায়ের মহোৎসব সারি দেলা দেখ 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 प्रवाहक दादा আসো বুঝেছে তিন পিয়র কীর্তন সরিগলান আমি যদি ইহানি গুরুকে ডাকমা তাহলে সেটা ভুল হইবা বাবু পুরা ভুল হবা কাল লাগে আসিছু আমি সে মা দুর্গার লাগে আসিছু আসিছু দুর্গতি কালরে তেণু হেলে উত্তপন্ন উত্তপন্ন মহাশঙ্খ ধ্বনি কলে পুরুষ উত্তম উত্তম ব্রহ্মা বিচারিণ দেলে তোতে দুর্গা নাম নাম দুর্গতিରୁ ଯେଣୁ ମାତ କରିପାରୁ ହର ହର ତେଣୁ କରି ଦୁର୍ଗା ନାମ ଟଇ ତ ହର ବାଲା ତୋହର ସବୁ ବିପత్తୁ ସେ ମା ଆମକୁ ଉଦ୍ଧାର କରବା ବାବୁ ଆମେ ତାନା ଗାବାଟା ଆମର ଏକାନ୍ତ କାମ୍ୟ ପିଲା ଯେ ଗୋଟେ କଥା ଆମେ ଚାରି ଚରଣିଆ ଶ୍ଲୋକଟେ ଦେମା ଆସୁ ମାତା ଦୁର୍ଗାଙ୍କଟା ଆଜ୍ଞା
ক খ গ ঘ চারটা চরণ বজামা আমার পিলা চারটা চরণ আঁকে নেবা পিলা কেন্দা আছে কেনা আছে কালি কাল প্রচন্ড কমল জল ধরা কান্তি স্বরূপা করাঢ্যা ক গলা আসলা খ খিড়ঙ্গি খড়গ হস্তা খরব খরশিলা খণ্ডিতা তনুজা তনুজা গ আসলা গৌরাঙ্গী গগন দলগতা গীতে বাদ্যেনু রক্তা নরতা ঘন্টা ঘররটা ঘন জঘন শিলা পাতুমা পাতুমা দেবী দুর্গে ক খ গ ঘ বয়ামা আমার পিলা ওনু চারটা চরণ আঁকি নেবা মজা লাগবা হেটা হারকাটো মারকাটো নেব পিলা হেটা ভাঙ্কটো ভাঙ্কটো মারকটো চান্না ভাঙ के रेसन হেতি আমার সিল পড়ি গিরি আছে কেন যোগিনী তুই কানা বজাই নেবা বলি আগ বজাউছু এ পিলা পহলা শ্লোকটা আসু তারপরে চটনি দেবা যে পুরার রূপ বজাবো বলি করে মতে কহিলে আমার পিলা মুই তো পুরার রূপ বজামি ফস ফসটা কেন পুরা রোটাবো হেটা চটনি দে দেমা যে পুরা রূপ জামা পিলা আসো কেন্দা আছে হরিবংশ রু দেমা কেন্দা আছে গর্জি ঘুমরি তুর্কি গোলা গর্জি ঘুমরি গর্জি ঘুমরি অজানাতিকে অজানাতিকে জোহার কালা কেন্তা বত্রে কেন্তা বত্রে অজানাতে হেড পড়িছল বিজুলি মারুছে মামুর ছাতি তার অর্থ বার করা মা পিলা খালি কহি নেলে না হয়ে পিলা নে হয় গর্জি ঘুমরি তুলকি গোলা ভগবান কৃষ্ণচন্দ্র যেতবে জন্ম হেলে জনম হেলে রাত হচ্ছে 16 ঘড়ি ভগবান জন্ম হেলে অর্ধরাত্রিরে আগে গর্জি ঘুমরি যেতবে ভগবান কৃষ্ণ জন্ম হেলে চারি মেঘ আসিকি বর্ষা কলে আগে কে কে সেটা আবর্ত সাবর্ত দ্রোণ এবং পুষ্কর পুষ্কর চারি মেঘ আসিকি তুলু তুলে যাচ্ছে বাবু কৃষ্ণ ভগবান জন্ম হেলি হেলে অজানাতিকে জোহার কালা যেতবে বসুদেব কৃষ্ণ ভগবানকে মুড়ে বহিছন বইছন আর ধরিকি যাউছন উগ্রসেন রোজ আসেন ছেকুছে আগে বাট ছেকুছে যেতবে ভগবানকে বাট না ছাড়ুছে মুড়ে বহিছন ভগবানকে বসুদেব সেন ভগবান শঙ্খ চক্র গদা পদ্ম চতুর্ধা মূর্তি দেখালে উগ্রসেন রাজাকে দেখালে দেখালে যেতবে দেখেইছন সেন উগ্রসেন রাজা কৃষ্ণকে মান্যরে নাতি বলবা নাতি বলবা অজানাতিকে জোহার কালা সেন জোহার করুছে উগ্রসেন হে প্রভু মোর দোষকে ক্ষমা করো বলুছে কৃষ্ণ ভগবান সেন কথা দিলে রে উগ্রসেন তোতে অতি শীঘ্র মুই ন রোজা কর্মী বলে আগে অজানাতিকে জোহার কালা কেন্তা বত্রে অজানাতি ভেট পড়িছন অদারাতি বিজুলি মারুছে চক চক মামুর ছাতি ধক ধক কংস সেতকি বেলকে গোটে খারাপ স্বপ্ন দেখিছে আগে আর চমকি পড়িছে আর উঠি পড়িছে আগে হ্যাঁ মামুর ছাতি ধক ধক কৃষ্ণর মামু হচ্ছে কংস বাবু তুলকি গলা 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 জোহার কালা জোহার কালা জোহার কালা অধারাতি চক চক চক
समय पलाला ए बिले नुआ गीत के बाबू जेंडा भाइरल चली छे केंदा छे ए बिले बंसी वाले कन्हैया मोरे का बोले छे बंसी वाले कन्हैया मोरे बंसी वाले कन्हैया मोरे ये बंसी वाले कन्हैया मोरे बंसी वाले कन्हैया मोरे पर महातल मोते प्रभु जगा दीजे दे पर बाटवारा ढक देव देखा दीजे दे पर महातल पर बाटवारा ढक देव पर महातल देखा दीजे दे चले मोते प्रभु प्रश्न दादा जे नवरात्रि रे नव दुर्गा पूजा पैसन जे पूजा करसे जे लगे पूजक नोटा आसन रे रहि के पूजा करसी बा नोटा चक्र रे रहि के पूजा करसी जे चक्र माने केन केनटा बंसी वाले कन्हैया मोरे बंसी वाले ए बंसी वाले कन्हैया मोरे ये बंसी वाले कन्हैया मोरे तोर महातल मोते प्रभु जगा दीजे दे तोर बाटवारा ढक देव देखा दीजे दे तोर महातल ये तोर महातल हाँ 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 जेन लगी उसको महाविद्यालय अथन महागौरी हाँ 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 तो महागौरी शब्दर अर्थ कण माता को महागौरी बोली कर का करी कहा जाए पिला तू कहबू तू ना कहबू पिला ई पिला रो यानी गूगल सर्च करबा बहुत मगला हती ना बाहर पिला भाई आजी चम करी भरोसा देखा देबू बोली करी छे आशा भाई आजी चम करी देखा देबू बोली हे भाई आजी चम गीत पोत को गाओ जहला या माने बुद्धि पारुछ दुखीर मनर कथा सुनो चाहती तुम्हें महापुरुष गिरिधारे दुखीर मनर कथा ए दुखीर मनर कथा सुनो कीर्तन वाला गोद करो वाला बाबू बाहागा से गुटे कोन के ओधा गंदा रोल ना कीर्तन ना हो कीर्तन ना गुटे केंदा जिनिसया गाहक बाहा पालिया संको नहीं गिरी कीर्तन रहसी बाबू बुझवा लोग नहीं जे मते बेले मुई तो ना जानले तुम्हें हने केंदा ना कहलो भाई सुनु तो महाकाली महालक्ष्मी महासरस्वती जेन लगी पुराण प्रमाण दउ छे बाबू गाग माने आय नाती मेले कीर्तन गिनी हां घर के गले अलगा चिंता मने काने करबा हां महाकाली रूप रे कहा के माले हां मधु एवं कैटभ के माले अच्छा हां हां महालक्ष्मी रूप रे हां दुर्गा के माले हां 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 महासरस्वती क्या बात तुम्भ एवं निशुंभ के माले हां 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 भाई चिंता करो कल के नेक्स्ट प्रोग्राम कान होचे बेले पतराबो हो गुरु हां मते मोर बाबू पिला वाला हां जे दुर्गा केन दिन आविर्भाव हेतिले वाला सप्तबार ना होचे हमर सप्तबार होचे हां
যে সেতির ভিতু গুরুবার দিন আবির্ভাব হইতিলি হ্যাঁ যে মুই তোতে পচারি দিলি পিলা কেনটা জানছো মহাগৌরী যেন বলে তো মহাগৌরী যেন বলি হ্যাঁ হ্যাঁ ঠিক ঠিক মহাগৌরী হ্যাঁ গুরুবার দিন আবির্ভাব হইতিলি আচ্ছা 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 যে মুই যেন প্রশ্নটা করতিলি পিলা হ্যাঁ তুই উল্টা পুল্টা যাউছু আচ্ছা আচ্ছা তুই সিধা সিধা যাবার চেষ্টা কর আচ্ছা যে মুই বলছিলি হ্যাঁ মৃদঙ্গর ষড়যন্ত্র কেউঠারে কহ আচ্ছা আচ্ছা কিন্তু মতে বলা হ্যাঁ মুই বোধে ঠিক কথা কইছে যে মতে পিলাটা না কহলা বলা হ্যাঁ হ্যাঁ যে তুই ষড় চক্রের কথা কহিছু আচ্ছা মুই মৃদঙ্গর ষড়যন্ত্রের কথা কহুছে আচ্ছা আচ্ছা কিন্তু তুই উল্টা কহুছু পহলা প্রশ্নকে বুঝবার চেষ্টা কর এই শরীর মধ্যে ষড়যন্ত্র আছে ভাই আছে হ্যাঁ কিন্তু মৃদঙ্গর ষড়যন্ত্রের কথা আমি কহিছে হ্যাঁ হ্যাঁ ষড় চক্র অলগা কথা এবিটা হাতি ভিতর কে নাই দেই না যাই না যাই হ্যাঁ তুই পহলা কে নাই দেই হো গুরু হ্যাঁ আমার বাবু পিলা কেড়ে তুরু টেনশন হচ্ছে কেন কিসমর কথা মানে কহুছে দেখো হ্যাঁ হ্যাঁ ওরে পিলা আচ্ছা যে সবে ସବୁদিন সমান কাম না কর আচ্ছা আজকা হয়তো তোর পাখে চাউল মিল না পাবার যে বিপিএল চাউল খাউছু হ্যাঁ কালকে ভগবানের কৃপার কমে ঘমে করে A1 চাউল বিল খাবো হ্যাঁ মুই কালকে স্টেপনি খোল বজাউଥିଲି আচ্ছা আজকা উপরে স্ট্যান্ড করি বজাউছে হ্যাঁ হ্যাঁ ভগবান মোর উপরে সাহায্য জন বলি করে কমর দয়া হেলা বলি আরে মার করুণা হেলা বলি করব মার করুণা হেলা বলি বজাউছে আরে টেপলে বাহার টেকানো ঠিয়া হই না পারে তোতে মা এন্তা ওয়ার মেম্বার টেকানো সরপই না হই পারে হ্যাঁ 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 बिल्कुल हवा বাধ্য হেবা हाँ बाबू पिला के माँ अंता काम ना करूँ जे हाँ। है दिनों दिन के पूरा मेटी जब पर नाटा जानता हंता काम ना करूँ क्या करूँ बोले जिनको हाँ। जन किसना गर्व करते है गर्व का जो दिन ना रही ना रही। बिल्कुल এটা করব হই না বলে সে গ্রাহক তো না জানলা বাহার দিলে জানলা হ্যাঁ মোবাইলে ওই অষ্টমী দিন মা আত্মার উপর নেকরি হ্যাঁ অষ্ট দুর্গতিকে নাশ করজন বলে ये বুঝবার চিন্তা করো কালকে 9টার উপর হবে 9 মাই গেলে হ্যাঁ 10 দিনে কান হই দিলা তাকে চিন্তা করব খুঁজবা বলে কেন পাবো হ্যাঁ বইলো কি নালা চন্ড মুন্ডকে মারি ধরা সবদিন বলো হ্যাঁ কারণ গোটে গাউଥିଲେ নয় সম্বলপুরীটে সেটা হলে হଉଛି কাম হ্যাঁ ভাইরাল গীত আমার ভাই যাইছিলে আমার ভাই সবাই কହୁଛୁ ସମ୍ବଲପୁରଟେ କେନ୍ତା ନା ଗାବାର ୟାଦିଟା ବୋଇଲେ ନୂଆରେ ଗୋଟେ ଗାବ ବୋଇଲେ ତାଙ୍କର ଗୋଟେ ବାକି ରହିଯାଇଛି କାମ ଅନେକ ସମ୍ବଲପୁରୀ ମାନେ ଅଛି ଇହାଦେ ବଦଲା ଗୋଟେ ବାହାରିଛି ଆମର ରଚନାରୁ ହଁ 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 ବଦଲା ଗୀତର ନା ବଦଲା କାଁ ବୋଲିକିରି ଅଛେ हाँ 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 भाई तो लज्जा लगवार कथा रे भाई अगर जहन ना कहि ताके कहबार समय ना है लोग देखला ना जानबे के हां का हला रे बाबू हां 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 ना देखी हां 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 तीन नाती ही ताकि छोला ही ताकि कोका ही रहने छोड़ा नहीं जाए तार बोली मत लगबो गए हां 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 मैं पेंडा दिन नाते ना बोले हां ना बिल्कुल नहीं हो कोका पुत्रा औजार नाते ना चल তুই আলোচনা করব সমালোচনা করব এটা হচ্ছে কীর্তন ইনো কোকা বাবা বলু বলে সব গলা হ্যাঁ তুই অপরা কর দু হ্যাঁ এন জেন্দা গলে ভজালি বুঝবার পড়বা হ্যাঁ ছড়া না যায় কাটবো বাধ্য হ্যাঁ এটা হচ্ছে কলাকার ধর্ম বদলা কেন লাগি রাইছি এ তোতে ভরসা করিছিলি মুই পিলা মানে এ তোতে ভরসা করিছিলি মুই তুই গলু কা ভুলি মোর বলি ভাবিছিলি তোতে তুই গলু বদলে এ হ্যাঁ চিন্তা করবো তুই তো জহ গায় তুবো গীত মানে তোর তো উস্তাদ নামে কাঁ করবি হেলে তো সোমিয়া আউজি কেন গীত পদেলে শুনবো হ্যাঁ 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 এ বলে এ তোতে ভরসা করিছিলি মুই তুই গলু কা ভুলি মোর বলি ভাবিছিলি তোতে তুই গলু বদলি গলু বদলি আর কেন্দা আছে মুই কা দোষ করিছিলি কহি দেইছি তুরে কোনেই
তোতে পাই করি ধন মালি মোর সবু কিছু গলি ভুলি মতে ছাড়ি কেন তুই রহি গলু গা ছাড়মু ছাড়মু বেলা মতে তুই করি দেলু একলা আচ্ছা বাবু বাবুরা তুই টেপনি বলছিস আরে নাকছা খান ছোটে হ্যাঁ টেপনি হ্যাঁ হ্যাঁ না है हाँ गाड़ी नहीं पूछना तू ड्राइवर है हाँ क्या बात हाँ टेपनी के देख वो टेपनी के देख हवा का हाँ आसी दे मोते तू करी देलु एकला सारी नेलु सब उतर के लालीला मोते तू करी देलु एकला सारी नेलु सब उतर के लालीला मोते तू करी देलु एकला सारी नेलु सब उतर के लालीला मोते तू करी सारी नेलु सब उतर के लालीला मोते तू करी अच्छा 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 हाँ हाँ आया हाँ हटले संस्कृत गालू बरे हैं लोग बाग ना ना बने हाँ मजा मजा करते जिमा ते भरोसा करी थीली भूमि तोई गलो का भोले तो ते भरोसा भरोसा करे तेरे मोहे तोई गलो बदले अरे मोहर बोली भाभी थीली तोते गलो बदले मोर आगे ना थे मोई का दोस्त करी थी मोही जाए पूरे कोने मोही का मोही तोते पाई करी धन माली मोहतो की गली भूली तोते पाई मोते छाड़ी केन तुई मोते छाड़ी रोई कोलुगा हाँ करी देलु एकला दिने हेले नहीं रे तोर बोल अच्छा मोते तुई करी देलु एकला दिने हेले नहीं रे बतला ते तुई करी देलु मन कानो थी रे तोर हाँ मन कानो थी रे तोर कथा भाभी भाभी काना मोर कपाल लेखा थिला बाउरी साधी छे आजी कथा भाभी भाभी काना मोर कपाल लेखा थिला बाउरी साधी मन कानो थे रे तो कथा भाभी भाभी काना मोर कपाल लेखा थिला बाउरी साधी छे আর কানা আছে কি কানা তোতে করি দেলা এ পিলি মই কিছু না জানি পারুছে কে তোতে কানা করে নেইছে কি কানা তোতে করি দেলা সুখর বাপর মোর ছড়ে দেলা তারপরে পরিধন এই গলু রে মোর জীবন
ପିଲା ମାନେ ହଁ ଆଚ୍ଛା ହଁ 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 ଆରେ ମତେ ତୁଇ କରିଦେଲୁ ଏକେଲା ସାରି ନେଲୁ ସବୁ ଖେଲା ଥିଲା ମତେ ତୁ ସାରି ନେଲୁ ମତେ ତୁ କେନ୍ତା ଅଛେ ମଜାକେ ଧର୍ମା ମତେ ତୁଇ କରିଦେଲୁ ଏକେଲା ସାରି ନେଲୁ ସବୁ ଖେଲା ଥିଲା ମତେ ତୁଇ ଏଲୁ ସବୁ ତ ଖେଲା লীলা ମତେ ତୁହି କରିଦେଲୁ ଏକେଲା ସାରି ନେଲୁ ସବୁ ତ ମତେ ତୁଇ মতে তুই করিদেলু একেলা সারি নেলু সবু তোর খেলা লীলা মতে তুই করি মতে তুই করিদেলু একেলা সারি নেলু সবু তোর খেলা লীলা মতে তুই করিদেলু একেলা সারি নেলু সবু তোর খেলা লীলা মতে তুই করি মতে তুই করিদেলু একেলা সারি নেলু সবু তোর খেলা লীলা মতে তুই করি মতে তুই তুই করিদে মতে তুই করিদেলু একেলা সারি নেলু সবু তোর খেলা লীলা মতে তুই করিদেলু একেলা সারি নেলু সবু তোর খেলা লীলা মতে তুই করিদেলু একেলা সারি নেলু সবু তোর খেলা লীলা মতে তুই করিদেলু মতে তুই করিদেলু সারি নেলু সবু তোর খেলা লীলা মতে তুই আরবি করি মতে তুই একেলা সারি নেলু সবু তোর খেলা লীলা মতে তুই করি মতে তুই করি বলো প্রেম সামনে কবার ভাই মানে বলছ যাক জমক গীত বাদ্য করো বলি হ্যাঁ লোক বাদ্য দেব না চটনি বাদ্য মানে দেবে কাঁথিটা বজামু বলি দুর্গা তাণ্ডব রইথ চটনি বাদ্য দিও হ্যাঁ হ্যাঁ সানো বড় টিকে দেন মা হ্যাঁ হ্যাঁ ভজন ভজন হ্যাঁ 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 আচ্ছা আচ্ছা हाँ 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 सभे जान हाँ हाँ ओडिशा का ना वो और देश बाहर के पलिया अच्छा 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 सबू देमा संबलपुर सबू देमा हाँ जे चटनी बाद्य केंदा আছে हाँ আমার পিলা বজাইছিলা ମୁଁ ଗୋଟେ ପୁରାଣ ରୁ ବଜାଉଛେ ଅଜାନା ତିଟା ବଜାଲା ହଁ। ପୁରାଣ ରୁ ବଜାଲା ହଁ ଆମେ ଖଣ୍ଡେ ଶିବ ପୁରାଣ ରୁ ବାଦ୍ୟ ବଜାମା अच्छा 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 କେନ୍ତା ଅଛି କେନ୍ତା ଅଛି ଶିବ ପୁରାଣ ରୁ আসবা हाँ हाँ যে কেন্তা লেখা আছে स्लोली যা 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 রে বেটা जा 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 रे बेटा যা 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 রে বেটা বাটা যুগে তুবু তুই গা পুতা বাটা যুগে তুবু তুই গা পুতা গমিরা ভিতরে রহিছা মুই গমিরা ভিতরে রহিছা মুই কাহাকে হেলে বি ছাড়বু নাই काके हले भी छाड़बू नहीं কাহাকে হেলে বি ছাড়বু নাই काके हले भी छाड़बू नहीं এটা কে কাহাকে কইতে হগু ताके बुझाबो वाला केनो ना बुझाल केनो आगे কেনটা আছে জানছ हां যা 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 রে বেটা जा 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 रे बेटा যেতেলে মাতা পার্বতী हां গম্ভীরা ভিতরে তপস্যা করতুছন तपस्या करदुसन যেতেলে তপস্যা করতুছন हां
भगवान गणेश के पठे दिसन हाँ जा बाटा जुगी तू द्वारपाल हिसाबे हाँ ये जे के हले बिलाले हाँ कहा के गंभीरा भीतर के पसीना देबो ना खुशी देबो कहा के नहीं छाड़बो गंभीरा भीतर रहिचे मुई कहा के हले भी छाड़बो नहीं छाड़बो नहीं से समय के केनता हिचे केना है जे भगवान से शिव हाँ भगवान शिव से समय के बोले छ बोले आले से समय के गणेश भगवान के ना चिनी हाँ हाँ से समय के बोले पोलियाले शिव भगवान आले शिव आइले शिव त्रिशूल होले होलई आइले शिव त्रिशूल होले हाँ। पोकर हला लोड़े बाप पोकर हेला लोड़ी आइले शिव त्रिशूल होले होलई बाप पोकर हला लोड़े बाप पोर को थावो हाँ हाँ हैं हाँ गिड़ी गिड़ी चट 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 भजन हाँ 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 मने श्लोक बाद्य और मने चटनी बाद्य माने बजाऊ छो ठीक है हाँ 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 से बाबू बात क्या बोला हाँ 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 जाओ जाओ झाड़ा फरा आसो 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 हाँ जल्दी हाँ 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 जा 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 रे बेटा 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 अच्छा बातें चुकी थी पुत्री का पुता हाँ जा द्वारपाल लेकिन रोहित वो बातें हुए हाँ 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 अच्छा अच्छा बटे जुगी ती पुत्री का पुता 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 बाबूर बेल के तो अंदर खोटो जोन वो अंदर देखो जोन हाँ। देखा पड़वा हाँ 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 ऐसा क्वालिटी है हाँ हाँ क्या हाँ हाँ परिश्रम करके हाँ हाँ गोमिरा भीतर रही थे मैं अच्छा अच्छा हाँ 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 अच्छा गोमेरा भीतर रही छे मुई गोमिरा भीतर रही थे मैं गोमिरा भीतर रही थे मैं गोमिरा भीतर रही थे मैं कहा के हले बिल्कुल ना छाड़बो वाला हाँ पार्वती को काके आले भी छाड़बू नहीं काके आले भी छाड़बू नहीं काके आले भी छाड़बू नहीं अच्छा आले शिव क्लियर क्लियर हाँ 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 अच्छा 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 हाँ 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 आले हाँ हाँ आले शिव त्रिशूल त्रिशूल भोलई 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 अच्छा बाप पोकर हेला लोले बुआ बोल बाटा बढ़े दे कोथा रे बुआ हाँ बढ़े दे कोथा हाँ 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 हादरे से भाई जी हाँ बोला बा 2 मिनट से काम हाँ बाप बाप बापो कर हेला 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 लड़ई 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 अच्छा अच्छा तन्ना ना ये बिले बत्रा बत्रा तन्ना ना नन्ना ना नन्ना ना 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 नन्ना ना नन ताको अरे तन्ना ना नन्ना ना नन्ना ना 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 इरा घुड़का हो गुरु 3 मिनिट रोचे कथा ना कर मुई खाली मिनटे भीतर कथा कहनो आधा सेकंड भीतर हाँ तमे एटा घुड़का बात बजा उल मते हाली हाँ। घुड़का गीत मिल गाउ छ हाँ बाबू पुत्रा केंदा बजवा लगे रे हाँ झक झक चांदलो झक चांदलो झक झक चांदलो झक चांदलो झक झक चांदलो बोलो अच्छा पूरा क्लियर हवा हाँ हाँ তুই যদি তোর হেতকি দক্ষতা আছে বলে বজাবার লাগি চেষ্টা করবো अरे तोरना के गाने होरी उड़ी गोले बिजान तन्ना ना नन्ना तोरना के गाने होरी उड़ी गोले बिजान तोरना के गाने होरी उड़ी गोले बिजान केना के दक्षिण मोय और हो जा रे ना तोरना के गाने होरी और हो जा रे ना काके दे सुसु काके नु काके दे तो गोला दा কেনা আছে হে ভগবান
হয় হো ভগবান তোর পাহাড় তোলা জায়গা টিকে দে হে ভগবান তোর পাহাড় তোলা জায়গা টিকে হে ভগবান তোর পাহাড় তোলা জায়গা টিকে হে ভগবান হয় গো ভগবান তোর পাহাড় তোলা জায়গা টিকে ହେଲା ଅରିଜିନାଲ କେନ୍ନା ସାନ ବଡଟା କେନ୍ନା ଜାଣିଛୁ ବାଧ୍ୟ ଅଛେ ବୁଝିପାରିଲୁ କି ସାନ ବଡଟା କାଣା ଜାନବାର ପଡବା ନାଇଁ ଆରେ ଆମ୍ ଗଛେ ତୁଇ ଜାମ୍ ଫଲା ସୁଜାମ୍ ଗଛେ ତୁଇ আরে আম গছে তুই জাম ফলা সুজাম গছে তুই আরে কাকে দে সুসু কাকে নু কাকে দে তো বলা যা কোনিয়া দেখো হে ভগবান